އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ ކަވަރޭޖަކީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ކަވަރޭޖެއް. މި ކަވަރޭޖްގަ މިހާރު މި ބަލާލަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުގެ އެންމެ ފަހު މަންޒިލް ކަމަށްވާ މުލަކަށް، މީމު މުލަކަށް ވަޑައިގެންނަވަން ހަމަޖެހިފައިވާތީ އެކަމާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތަކާ، މުލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެރަށުގެ މި ބަނދަރުގެ ނެރު ގާއިމްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގައި ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައި ވެސް ބައިވެރިވެވަޑައިގަންނަވަން ވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން ސިއްހީ މަރުކަޒުގެ އިތުރު ވަސީލަތްތަކާ އަދި މީގެ އިތުރުން މުވައްޒަފުން ހަމަކޮށް ޚިދުމަތް ރަނގަޅުކުރުމުގެ މަސައްކަތް ފައްޓަވާދެއްވުން ވެސް ކުރިއަށްދާނެ. މީގެ އިތުރުން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގައި އެމަނިކުފާނު މުލަކަށް ވަޑައިގަންނަވާނެ، މުލަކަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާނެ. މި ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި ހަތަރު އަތޮޅެއްގެ 31 ރަށަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް ގޮތުން މިހާތަނަށް މިވަނީ ވާވު އަތޮޅާ ފާފު އަތޮޅުގެ ހުރިހާ ރަށަކަށް ވަޑައިގެންފަ. މިއަދު ދަތުރުތައް މި ފެއްޓެވީ މީމު އަތޮޅަށް. މީމު އަތޮޅުގެ މި މުލަކަށް ވަޑައިގެންނެވުމުގެ ކުރިން އެމަނިކުފާނު މިވަނީ ވޭވަށަށް ވެސް ވަޑައިގެންފަ. ވޭވަށުގެ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އަޅުއްވާފައިވާއިރުގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައި ވެސް އެމަނިކުފާނު މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. މިހާ ހިސާބުން މުލަކުން ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް މި ފައްޓަވާފަ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ދަތުރުގަ މި ވަޑައިންނަވާ ތިންވަނަ އަތޮޅުގެ ދެވަނަ ރަށް އަޅުމެން މި އައީ މުލަކަތޮޅު ވޭވަށުން. އަދި މި ވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިންނަމުން މި ދަނީ މުލަކަތޮޅު މުލަކަށް. އެމަނިކުފާނުގެ ލޯންޗްކޮޅު މިހާރު މިރަށުގެ ބަނދަރަށް ވަންނަމުން ދަނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ފައިބާ ވަޑައިންނަވާނެ. މިރަށަށް ބަލާލާއިރުގަ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގަ ހަމަ ވަރަށް ބޮޑަށް ރަށް ޒީނަތްތެރި ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސަށް މި ރަށުން މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ ފަރާތުން އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ އެކި އެކި މުއައްސަސާތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި ހަމަ މީގެ އިތުރަށް މި އަންކުރިން ފާހަގަކުރި ގޮތަށް ރަށުގެ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ ފަރާތްތައް މީގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. އަދި ރަށުގެ ކުދިބޮޑު ރައްޔިތުން ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ބަނދަރު ސަރަހައްދަށް ވަނީ އައިސްފަ. ރަށް މި ވަނީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ދިވެހި ދިދަޔާ، ދިވެހި ދިދައިގެ ކުލަތަކުން ބަނދަރު ސަރަހައްދު ޒީނަތްތެރި ކުރެވިފަ. ވަރަށް ދިގު ސަފެއް އަޅުމެންނަށް ފެނިގެން މި ދަނީ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. އަޅުމެންނަށް ފެންނަނީ ހަމަ ވަރަށް ގިނަ ވަގުތު އެމަނިކުފާނު ރައްޔިތުންނާ ސަލާން ކުރެއްވުމަށް ހަމަ ހޭދަ ކުރައްވަން ޖެހޭނެ ކަމަށް. އަދި މި ދަތުރުފުޅުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދަނީ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ހާލަތު ގާތުން ބެއްލެވުން އަދި ހަމަ ސަރުކާރުން ރަށްރަށަށް މި ގެންގުޅޭ ތަސައްވުރުތައް ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުން. މި ރަށުގަ މި ކުރިއަށް ގެންދަވަން ހަމަޖެހިފަވާ ކަންތައްތަކަށް ބަލާލާއިރުގަ، އެންމެ ފުރަތަމަ މި އޮންނަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށް ފަހުގަ އޮންނާނީ ހަމަ ތިން މަޝްރޫޢަކާ ގުޅޭ މަސައްކަތް ރަށުގަ ފެށުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެގޮތުން އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އޮންނާނީ މުލަކަތޮޅު މުލަކުގެ ބަނދަރު ބޮޑުކޮށް ނެރު ޤާއިމްކުރުމުގެ މަޝްރޫޢު ފައްޓަވާދެއްވުން. މި މަޝްރޫޢު ފައްޓަވާދެއްވާނީ ހަމަ ޢުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އެއާ އެކުއެކީގަ ދެން ކުރިއަށްދާނީ މުލަކަށް އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މި ދަތުރުގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން އެބަދޭ ގިނަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް މި ދެމުން ދަނީ ރަށު ކައުންސިލުން މި ހަމަޖައްސާފަ ހާއްސަ އިމާރާތްތަކުގަ. އެހެންނަމަވެސް، އަލަށް މި ކުރިއަށް ގެންދެވޭ މަޝްރޫޢާ އެކީގަ ކޮންމެ ރަށެއްގަ ވެސް ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ހާއްސަ މަރުކަޒެއް ޤާއިމްކުރުމުގެ މަސައްކަތް މި ފެށިގެންދަނީ. ގިނަ ޕްރޮޖެކްޓްތަކެއްގެ މަސައްކަތް ފެށި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް އަޅުމެން މިދަނީ ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރު ނިމިގެން ދާއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ހަމަ ހާއްސަ ޚިދުމަތެއްގެ ގޮތުގަ ރައްޔިތުންނަށް ލިބިގެން ދާގޮތަށް މި ޚިދުމަތް ހަމަ ފުޅާކުރުން. މީގެ އިތުރަށް ދެން މިރަށުގަ އޮންނާނީ މުލަކު ސިއްހީ މަރުކަޒަށް ބޭނުންވާ އިތުރު ވަސީލަތްތަކާ މުވައްޒަފުން ހަމަކޮށް، ޚިދުމަތް ރަނގަޅުކުރުމުގެ މަސައްކަތް ފައްޓަވާދެއްވުން. މި ޚިދުމަތް ފައްޓަވާދެއްވާނީ ސިއްހަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. މީގެ އިތުރަށް މިރަށުގެ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަދި ހަމަ ކޮންމެ ރަށަކަށް ވެސް އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ ރައްޔިތުންނާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ބާއްވާ ޖަލްސާތަކާ އަދި ބައްދަލުކުރެއްވުންތައް. މި ރަށުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިރޭ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާނެ ގޮތުން، ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ބާއްވާ ޖަލްސާ އޮންނާނީ މިރޭ 9:30ގަ. އަދި އޭގަ ކުރިން ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. މިރަށަށް ބަލާލާއިރުގަ މި ރަށް މި ފާހަގަކުރެވެނީ ހަމަ މި އަތޮޅުގެ އެންމެ އާބާދީ ބޮޑު ރަށުގެ ގޮތުގަ. އެގޮތުން މުލަކުގެ އާބާދީއަކީ ގާތްގަނޑަކަށް މި 1900އަށްވުރެ މައްޗަށް ދާއިރު މިރަށުގަ ދިރިއުޅޭ އާބާދީ ހަމަ 2000ން މަތިކަން ފާހަގަކޮށްލެވޭ. ސްކޫލްގަ ކިޔަވާ ދަރިވަރުން 350އެއްހާ ދަރިވަރުން އެބަ ތިބި. މި ރަށަށް ބަލާލާއިރުގަ މިރަށުގަ އާމްދަނީ ހޯދުމުގެ ގޮތުން މައިގަނޑު ގޮތެއްގަ ރައްޔިތުން ކޮށް މިއުޅެނީ ހަމަ ސަރުކާރުގެ އެކި މުއައްސަސާތަކުގަ ވަޒީފާތަކާ އަދި ހަމަ މަސްވެރިކަމުގެ ވިޔަފާރިވެސް ކޮންމެސް ވަރަކަށް ކުރަމުންދާ ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް ހަމަ ކައުންސިލުން މި މައުލޫމާތު ދެނީ. ދެން މި ރަށަށް ބަލާލާއިރުގަ މި ރަށަކީ ހަމަ ބިމުގެ ގޮތުން ބޮޑު ރަށެއް، 52 ހެކްޓަރުގެ ރަށެއް މި ރަށަކީ. މި އަތޮޅުގެ އަށް ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަންނަވާނެ ގޮތުން ހަމަ މި ރަށްތަކުގަވެސް ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ފެށުމަށް މިވަނީ ރޭވިފަ. އެގޮތުން ހަމަ މި ކުރިއަށް ގެންދާ ކަންތައްތަކަށް ބަލާލާއިރުގަ ރަށްރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ގާއިމް ކުރުމުގެ މަސައްކަތްތަކާ އަދި ރަށްރަށަށް ތަރައްގީގެ ގޮތުން މި ބޭނުންވާ މަސައްކަތްތައް ފާހަގަކޮށްލެވޭ. ރައީސް އެންމެ ފަހުން މި ދަތުރު ކުރެއްވި މިއަތޮޅުގެ ވޭވަށަށް ބަލާލާއިރުގަ ވޭވަށުގަވެސް ވަރަށް މުހިއްމު ދެ މަޝްރޫއެއްގެ މަސައްކަތް މިވަނީ ފެށިގެން ގޮއްސަ އަދި ހަމަ ރަށުގެ ރައްޔިތުންނާ ރައީސް ބައްދަލު ކުރައްވާފައި. އެގޮތުން އެރަށުގަވެސް ވަނީ ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ޕޮލިސް ޕޯސްޓު ތަރައްގީ ކުރުމަށް އެކަމުގެ ބިންގާ އަޅާފަ. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގަ ކުޅިވަރު ކުޅެވޭނެ ފެސިލިޓީތައް ޤާއިމް ކުރުމަށްޓަކާ މި ފަށާފަ މަސައްކަތުގެ ދަށުން ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އެކަމުގެ ބިންގާ ވަނީ އަޅުއްވާފަ. ދެން ރަށުގަ އެންމެ މުހިއްމު ކަމަކަށް ދިޔައީ ރައްޔިތުންނާ އެކީގަ ބޭއްވެވި ބައްދަލުކުރެއްވުން. މި ބައްދަލުކުރެއްވުމަކީ މަޝްވަރާ ބައްދަލުކުރެއްވުމުގެ ގޮތުގަ ކުރިއަށް ގެންދިޔަ ހަމަ މި ބައްދަލުވުމެއް. ވޭވަށުގެ ރައްޔިތުން ރައީސަށް ހުށަހެޅި ކަންތައްތަކަށް ބަލާލާއިރުގަ ހަމަ ރަށުގެ ރައްޔިތުންނަށް ދަތިވެފަވާ ވަރަށް ގިނަ މައްސަލަތަކެއް ރައްޔިތުންގެ ފަރާތުން ރައީސަށް ހުށަހަޅުއްވާ ދެއްވާފައި. އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ރަށުގެ ފެނާ ނަރުދަމާގެ މައްސަލަ ވަރަށް ހާއްސަ ގޮތެއްގަ ރަށުގެ ރައްޔިތުން ވަނީ ފާހަގަކޮށްފަ. މި މަސައްކަތް މިހާތަނަށް އައިރުގަސް ހިދުމަތް ނުލިބި އޮތުމާ އަދި އޭގެ ދަތިކަން ރަށުގެ ރައްޔިތުން ފާހަގަކުރޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުލަކަތޮޅު މުލަކަށް ވަޑައިގަތުން. އެގޮތުން ހަމަ މި ރަށުން ރައީސަށް މަރުޙަބާ މި ދެންނެވީ ކައުންސިލްގެ ފަރާތުން. އަދި އޭގެ އިތުރަށް ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގެ ބަނދަރުގަ ހަމަ ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ރަށުގެ ކުދި ބޮޑު ރައްޔިތުން ވަރަށް ގިނަ އަދަދެއްގެ ތުއްތު ކުދިންނާ އަދި އުމުރުން ދުވަސްވީ ބޭފުޅުން ހިމެނޭ ވަރަށް ދިގު ސަފެއް މި ރަށުގެ ބަނދަރުން އަޅުމެންނަށް ފެނިގެން މި ދަނީ. މުލަކަކީ އާބާދީގަ ގާތްގަނޑަކަށް 1900އަށް ވުރެ ބޮޑު އާބާދީއެއް އޮންނަ ރަށެއް. އަދި މި ރަށުގަ ދިރިއުޅޭ އާބާދީ 2000އަށް ވުރެ މައްޗަށް އަރާ. މި ރަށުގަ ކުރިއަށްދާ ކަންތައްތަކަށް ބަލާލާއިރުގަވެސް ތަރައްގީގެ ގޮތުން ބައެއް ރަށަށް މުހިއްމު މަސައްކަތްތައް ފެއްޓުން އެބަ ކުރިއަށް ގެންދެވޭ. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމާ ރަށުގެ މި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެބަ ބައްދަލުކުރައްވާ. ރައީސްގެ މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ހަމަ އެކި ވުޒާރާތަކުގެ ވަޒީރުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މީގެ އެންމެ މުހިއްމު ބޭނުމަކަށް ވެސް ވެގެން މި ދަނީ ހަމަ ރައްޔިތުންނާ ގާތުން މި މަސައްކަތް ކުރެއްވުން. ކައުންސިލްތަކުން މާލެއަށް ދާން ޖެހުނު ޖެހުން ހައްލުކޮށްދެއްވާ، ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ރައްޔިތުންގެ ގާތަށް މި ވަޑައިގަންނަވަނީ. އަދި މި އަޅުމެންނާ އެކީގަ ހަމަ މި ސަލީމް ވެސް ހުންނަވާ އެކީ ކޮބާތޯ މި ސަރުކާރުގެ މި ސިޔާސަތާ ގުޅޭގޮތުން ދެކެވަޑައިގަންނަވާ ގޮތަކީ، ހާއްސަކޮށް ލާމަރުކަޒީ މި އުސޫލުތައް ހިންގެވުމާ ރައީސް ވިދާޅުވި މި ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރަމުންދާ ކަމަށް. ކޮބާތޯ މިކަމާ ދޭތެރޭގަ ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ މި އަޅުގަނޑު ދަންނަވަން އޮތީ އިނގޭތޯ މި ހަމަ ރައީސް އެ ވިދާޅުވަނީ ހަމަ ރަނގަޅަށް އިނގޭތޯ. ރައީސް އެ ގެންދަވަނީ ހަމަ ލާމަރުކަޒީ ނިޒާމް ދެން ހުރި ނިޒާމްތައް ވެސް ވަރަށް ބޮޑަށް އެ ރައްޔިތުންނާ ގުޅޭ ގޮތަށް ބައްޓަން ކުރަމުން. އެހެންމަ މިދިޔަ ތާރީހުގަ ކަން ހިނގާފަ ހުރި ގޮތާ އެ ހުރިހާ މި ތަޖުރިބާއަކާ އެކީގަ ރައީސް އެ ގެންދަވަނީ ހަމަ އެ ކަންކަން އިސްލާހު ކުރައްވަމުން. އެއީ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތް ރައީސް އެ ގެންދަވަނީ. އިނގޭތޯ؟ އެކަމުގެ އެއްވެސް މައްސަލައެއް ނެތް. ރައީސް އަޅުއްވާ ހަމަ ހުރިހާ ފިޔަވަޅުތަކަކީ ހަމަ ރައްޔިތުންނަށް އެންމެ މި ފައިދާވާ ގޮތަށް ރައީސް އެ ގެންދަވަނީ ކަންކަން ކުރަމުން. އެކަމާ ދޭތެރޭގަ ރައްޔިތުން ހަމަ އެއްވެސް ޝައްކެއް ނެތް. ދެން އަޅުމެންނަށް މި ފެނިގެންދަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައި ކައުންސިލްތަކާ ރައްޔިތުންނާ މި ބައްދަލުކުރަނީ. މީގަ ކުރީގަ މިއޮތް ސަގާފަތަކީ ހަމަ ކައުންސިލްތަކުން މާލެ ގޮސްގެން ވުޒާރާތަކުގެ ވަޒީރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެވުން. ކޮބާތޯ މީ ކައުންސިލްތަކާ ރައްޔިތުންނަށް ލިބިގެންދާ ކިހާވަރެއްގެ ލުއިފަސޭހައެއް؟ ތީ ދެން ހަގީގަތުގަ މި އަނެއްހެން ދަންނަވާނަމަ މިދިޔަ ތާރީހުގަވެސް ނުހިނގާ ކަމެއް. އެހެންމަ ރައީސްގެ ހިތްވަރުފުޅު ގަދަކަމުން ރައީސް ހަގީގަތުގަ ހުރިހާ ތަނަކަށް ރައްޔިތުންނަށް ކައިރިއަށް ވަޑައިގެން ކައުންސިލްތަކަށް ހަމަ ވަޑައިގެން އެ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ އެ ކައުންސިލުން މާލެ ދިޔުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން އަބަދުވެސް މި ދައްކަނީ މާލެ ކަންކަމު ދާން ޖެހޭ ވާހަކަ. އޭގެ ބަދަލުގަ ރައީސް ބޭނުންފުޅުވަނީ ރައްޔިތުންނާ ކައިރިއަށް، ކައުންސިލާ ކައިރިއަށް އައިއްސަ މަސައްކަތް މި އެންމެ ކައިރިން ކުރަން އިނގޭތޯ. އެހެންމަ އެ ނަތީޖާގެ ގޮތުން އެކަމާ ހުރިހާ ކައުންސިލްތަކުން ވެސް އަދި ރައްޔިތުން ވެސް ތިބީ ވަރަށް ބޮޑަށް ރުހިފަ އިނގޭތޯ. އެ ރައީސް މީގެ ކުރިން ގާތްގަނޑަކަށް ދަންނަވާނަމަ އެއްވެސް ރައީސަކަށް އެ ނުކުރޭ ކޮށް ކަމެއް އެއީ އިނގޭތޯ. އެހެންމަ ރައީސް އެ ފިޔަވަޅުތަކަށް އަޅުގަނޑު ހަމަ މަރުހަބާ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި މި ރައީސުލްޖުމްހޫރިއްޔާ މި އިފްތިތާޙު ކުރަމުންދާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ހަމަ ރަށްރަށުގަ ފުލުހުންގެ ހިދުމަތް ގާއިމްކުރުމާ އަދި ސަލާމަތާ ރައްކާތެރިކަމުގެ ގޮތުން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް ހަމަ ފަސޭހަކަމާއެކީ ލިބޭނެ މަގު ފަހިކޮށްދެއްވުމަށް އެބަ މަސައްކަތް ކުރައްވާ. އަޅުމެންނާ އެކީގަ ހަމަ ވަޒީރު އިޙްސާން ހުރުމާއެކީ ކޮބާތޯ މި ފުލުހުންގެ ހިދުމަތް ރަށްރަށުގަ ޤާއިމް ކުރެވިގެން ވަރަށް ގިނަ ރަށްރަށުގަ ފުލުހުންގެ ސްޓޭޝަން ގާއިމް ކުރުމަށްޓަކާ އުމްރާނީ މަސައްކަތްތައް ފެށިގެން މިދަނީ. ކޮބާތޯ މީގެ ލުއިފަސޭހައަކީ ރައްޔިތުންނަށް ކިހާ މުހިއްމު ކަމެއްތޯ؟ ދިވެހި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގެ ތެރޭގަ އަމަން އަމާންކަމާ ސަލާމަތާ ރައްކާތެރިކަން ގާއިމްކޮށް، ރައްޔިތުންނަކީ ސަލާމަތީ ގޮތުން އަޅުގަނޑުމެން އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅެއް އެޅިފައި މުޖުތަމަޢުގެ ތެރޭގަ ފުރިހަމަ އަމާންކަމާއެކު މިނިވަންކަމާއެކު އުޅެވޭ ބައެއްކަން ޔަގީންކުރުމަކީ މި ސަރުކާރުގެ ވަރަށް ބޮޑު ވައުދުފުޅެއް ރައީސްގެ. އެގޮތުން އަޅުގަނޑުމެން އައިސް ސަރުކާރާ ހަވާލުވެގެން ބަލާލިއިރުގަ ދިވެހިރާއްޖޭގެ ފުލުހުންގެ ޚިދުމަތް ލިބެމުން ނުދާ ގާތްގަނޑަކަށް 90 ވަރަކަށް ރަށް އޮތް އިނގޭތޯ. އަދި އޭގެ އިތުރުން ޚިދުމަތް ލިބެމުން ދިޔަވެސް 100އެއްހާ ރަށް އޮތް. އެހެން ނަމަވެސް މި 100 ރަށުގަ ވެސް އަޅުގަނޑުމެން ބަލާލިއިރުގަ ގިނަ ރަށްރަށުގަ ކުއްޔަށް ފުލުހުން ތަންތަން ހިފައިގެން މި ތިބީ. ތިބިއިރުގަ ފުލުހުންގެ ޚިދުމަތް އެންމެ ރަނގަޅު ގޮތެއްގަ ދެވޭނެ އިންތިޒާމްތަކެއް އެތާކު ނެތް. އެތަންތާ ތިބޭ ފުލުހުން އެތާ އެކޮމޮޑޭޝަންތަކާ އެއްޗެހި ހުރީ ވަރަށް ހާލުގަ. އެހެން ހިދުމަތް ދޭން ބަލާއިރުގަ އަދި އަމަން އަމާންކަން ގާއިމު ކުރުމުގެ ހިދުމަތަކީ ވަކި ގޮތަކަށް ތަރުތީބުވެގެން ދޭންޖެހޭ އެއްޗެއް. މިގޮތަށް ބަލާއިރު އަޅުގަނޑުމެން ދޭން ބޭނުންވާ އެންމެ ފުރިހަމަ ގޮތަކަށް މީގެ ގިނަ ރަށްތަކުގަ ނެތް ހިދުމަތް ދެވޭނެ ފެސިލިޓީއެއް. އެހެން މިކަން މިގޮތަށް އޮންނާތީވެ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅަކަށްވީ މައިގަނޑު ދެ ކަމެއް މިއަހަރު ނިމުމުގެ ކުރިން ހާސިލް ކުރަން. އެއީ 2024، 25 ވަނަ އަހަރު ނިމުމުގެ ކުރިން ހާސިލް ކުރަން. ފުރަތަމަ ކަމަކީ، ދެންމެ އަޅުގަނޑު މި ދެންނެވި ރާއްޖޭގެ ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެފަ ނެތް ހުރިހާ ރަށެއްގަ މިއަހަރުގެ ނޮވެމްބަރު 17 ކުރިން ފުލުހުންގެ ޚިދުމަތް ގާއިމު ކުރުން. އެގޮތުން އަޅުގަނޑުމެން މިދިޔަ ގާތްގަނޑަކަށް ދެމަހެއްހާ ދުވަހާ ހިސާބަށް އައިއިރުގަ 39 ރަށެއް ބާކީ އޮތީ. އޭގެ ތެރެއިން ވެސް މިހާރު 30އަކަށް ރަށް ބާކީ މިއޮތީ ޚިދުމަތް ނުފެށި. އެހެން މި 30 ރަށުގަ އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް ދެމަހެއްހާ ދުވަސް ތެރޭގަ ޚިދުމަތް ފަށާނަން. އޭގެ އިތުރުން ގާތްގަނޑަކަށް 100އެއްހާ ރަށުގަ މި ދަނީ ފުލުހުންގެ މަރުކަޒުތަކެއް، އަމިއްލަ މަރުކަޒުތަކެއް ފުލުހުންގެ ޚިދުމަތަށް ބޭނުންވާ ގޮތަށް ޑިޒައިން ކުރެވިގެން، ބައްޓަން ކުރެވިގެން، އަދި އެ ރަށެއްގެ އާބާދީއާ އެ ރަށެއްގެ ހިނގަމުންދާ އުމްރާނީ މަސައްކަތްތަކާ، އެ ރަށެއްގެ އިޤްތިޞާދީ ގޮތުން ހިނގަމުންދާ މަސައްކަތްތަކުގެ ގޮތުން އެ ރަށަކަށް ބޭނުންވާ ސަލާމަތާ ރައްކާތެރިކަން ފޯރުކޮށްދޭ ވަރުގެ ފުލުހުންގެ މަރުކަޒުތަކެއް އެޅިގެން މިދަނީ. ދިއުމުގެ ސަބަބުން ދެންމެ މި ދެންނެވިހެން ފުލުހުންގެ ފުރިހަމަ ޚިދުމަތެއް ރާއްޖޭގެ ރަށްތަކުގަ ދެވިގެން ދާނެ. އެގޮތުން 100 ރަށް މިހާރު އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި ޕްރައިވެޓައިޒް ކޮށްގެން މި ގެންދަނީ. އޭގެ އިތުރަށް ބާކީ ހުރި އަޅުގަނޑުމެން ކުއްޔަށް މިހާރު ތަންތަނުގަ އުޅެމުންދާ މި 40އަކަށް ރަށުގަ އަޅުގަނޑުމެން އަނެއްކާވެސް މިއަހަރު ނިމުމުގެ ކުރިން ޕްރޮޖެކްޓްތައް ފެށުމަށް މަސައްކަތް މިހާރު މި ކުރަމުން ގެންދަނީ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ވައުދުފުޅަކީ، އެއް ވައުދުފުޅަކީ ރާއްޖޭގެ ރަށްތަކުގެ ތެރޭގަ މިވަގުތު ޚިދުމަތް ނުދެވި ތިބި ހުރިހާ ރަށެއްގެ ޚިދުމަތް ފެއްޓުން. އޭގެ އިތުރުން ފުލުހުން ރެންޓަށް ތަންތަން ނަގައިގެން ވަރަށް ދަތި ހާލުގަ ޚިދުމަތް ދެމުން ގެންދާ ހުރިހާ ރަށެއްގެ ފުލުހުންގެ ދާއިމީ އިމާރާތްތައް، ސްޓޭޝަންތައް އެޅުމުގެ މަސައްކަތް ފެށުން. މިގޮތަށް އަޅުގަނޑު މިދަނީ ދާއިރުގަ އަޅުގަނޑު މައިގަނޑު ތިން މައްސަލައަކަށް މި ހައްލު ގެންނަން މަސައްކަތް ކުރަމުން މިދަނީ. އެއީ ދިވެހިރާއްޖޭގެ ގޭންގު ހަދައިގެން ކުށްތައް ކުރާ މީހުން ހިފާ ހައްޔަރުކޮށް، އެމީހުންނާ ދޭތެރޭގަ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމާ މިފަދަ މާހައުލެއް ރާއްޖޭގަ ނޯންނަ ގޮތަށް ރާއްޖެ ތަރުތީބު ކުރުން. ދެން ޑްރަގުގެ ވަބާގަ ޖެހިފަ މިއޮތް ރާއްޖެ ވަރަށް ބޮޑަށް މިއޮތީ މިކަމުގެ ތެރެއަށް ވަދެފަ. ހަމަ ޑްރަގުގެ ވަބާއިން ރާއްޖެ ސަލާމަތް ކުރުމަކީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަދި ވައުދުފުޅު. ފުލުހުންގެ މައިގަނޑު މަސައްކަތް ބިނާވެގެން އަންނާނީ މި ދެ ކަމުގެ އިތުރުން ތުއްތު ކުދިންގެ ތެރެއިން ކުށުގެ ވެށްޓަށް ހުށަހެޅިގެންދާ، އަދި ކުށުގެ ވެށްޓަށް ރެކްރޫޓް ކުރެވިގެންދާ، އެކްސްޕްލޮއިޓް ކުރެވިގެންދާ ކުދިން އެކަމުން ދުރުކުރުމުގެ މަސައްކަތުގެ ތެރެއިން. މީގެ އިތުރުން އިމިގްރޭޝަންގެ ބޭފުޅުންނަށް މި ގަވާއިދާ ހިލާފަށް އުޅެމުންދާ ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ފުލުހުން އެހީތެރިވަމުން ދާނެ. މީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން އަމަން އަމާން ކަމުގެ ދާއިރާގަ ބަލަހައްޓަމުން މިއަންނަ ކަންކަމަކީ. އިނގޭތޯ؟ ދެން ހަމަ މިހާރު ސަރުކާރަށް ދެ އަހަރު ވަމުން ދާއިރުގަ ކިހިނެއްތޯ ސިޔާސަތުތައް މި ކަނޑައެޅި ގޮތަށް ހާސިލް ވަމުން އެބަ ދޭތޯ؟ ކޮބާތޯ މި ލަނޑުދަނޑިތައް ހާސިލްވުން ކިހާވަރަކަށް ކުރެވިފަ ވާކަމަށްތޯ ވަޒީރު ދެކެވެނީ؟ އާދެ، ރޭގަވެސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑުމެންގެ މައިގަނޑު ލަނޑުދަނޑި ތެރޭގަ ހިމެނޭ މިސާލަކަށް މި ގޭންގް ކުށްތައް މަނާކުރުމަށްޓަކާ ނުވަތަ ގޭންގް ކުށްތައް ހުއްޓުވުމަށްޓަކާ ފުލުހުންނަށާ ގާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކަށް ލިބިދޭންޖެހޭ ފުރިހަމަ ބާރު މިހާރު އޮތީ ގާނޫނަކުން ލިބިދީފަ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އެދަނީ ފިޔަވަޅުތަކެއް އަޅަމުން އަދި ރާއްޖޭގެ ކަނޑައެޅިގެން މިހާރު އޮތް ގޭންގުތައް ކަނޑައެޅުމުގެ މަސައްކަތްވެސް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. ގާނޫނުގެ އެބައިނދޭ ވަކި އިޖުރާއަތްތަކެއް ފުރިހަމަ ކުރުން، އެ އިޖުރާއަތްތައް ފުރިހަމަ ކުރަމުން ގޮސް އަޅުގަނޑުމެން ގޭންގުތައް ކަނޑައަޅާ ހިސާބުން ފެށިގެން ރާއްޖޭގަ މި މައްސަލަ ބޮޑު ހައްލެއް އަޅުގަނޑުމެން ގެންނާނަން. އަދި އެއަށްފަހުގަ ގޭންގުތަކާ ދެކޮޅަށް ކުރަންޖެހޭ ހާއްސަ މަސައްކަތްތައް ކުރުމަށް ފުލުހުންގެ އިދާރާގެ ތެރޭގަ ހާއްސަ ޔުނިޓެއް ގާއިމް ކުރެވި، އެބޭފުޅުންގެ މަސައްކަތްތައް ވަރަށް ހަރުދަނާ ކުރިޔަށް ގެންދަމުން ދަނީ. އޭގެއިތުރުން ޑްރަގްސްގެ މައްސަލާގަ މިހާތަނަށް މި ދިވެހި ތާރީހުގަ ފުލުހުންގެ މަސައްކަތުން އަދި ކަސްޓަމްސްގެ މަސައްކަތުން ނުހިފެހެއްޓޭ ވަރަށް ޑްރަގްސް ރާ ދިވެހިރާއްޖޭގެ އާއްމުންގެ ތެރެއަށް ވަދެގެން ދިއުން ވަނީ ހުއްޓުވާފަ މިދިޔަ ދެ އަހަރު ތެރޭގަ. މީ އަޅުގަނޑުމެން މި ދާއިރާއިން ކުރަމުންދާ މި މައިގަނޑު ދެ މަސައްކަތުގެ ކުޑަކުޑަ އިންޑިކޭޓަރެއް މި ދެންނެވީ. އޭގެއިތުރުން ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަ މި ބޮއްސުންލާފަ އޮތް މައްސަލައެއް އަޅުގަނޑުމެން އައިއިރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ދެތިން ފޭސްއަކަށް ބަހާލައިގެން މަސައްކަތް މި ފެށީ. ފުރަތަމަ މަރުހަލާގަ އަޅުގަނޑުމެން މި ބަލަނީ ދިވެހިރާއްޖޭގަ ތިބި ހުރިހާ ބިދޭސީން 100% ބަޔޮމެޓްރިކަލީ އައިޑެންޓިފައި ކޮށްފަ އެމީހުން ތިބި ލޮކޭޝަންތައް ދެނެގަތުން. އެގޮތުން ރޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ވާނެ މިހާރު 180,000ަށްވުރެ ގިނަ ބިދޭސީންގެ 10 އިނގިލީގެ ފިންގަ ޕްރިންޓު ނަގާ، އަދި ފޭޝަލް ރެކޮގްނިޝަނަށް ބޭނުންވާ ފޮޓޯ ނަގާ އަޅުގަނޑުމެންގެ ސިސްޓަމްތަކުގަ ސްޓޯ ކުރެވިފަ. އެ މަސައްކަތް އަދިވެސް ހުއްޓާނުލާ އެބަދޭ ކުރިއަށް. މީގެ ދެވަނަ ފޭސް މިހާރު އަޅުގަނޑުމެން ފައްޓާފިން. އެއަށް ބޭނުންވާ ގަވާއިދުތަކަށް ގެންނަންޖެހޭ އިސްލާހު ގެނެސް އިއުލާން ކޮށްފަ ފިޔަވަޅުތައް އެޅުމުގެ މަސައްކަތް ފަށާފިން. އެގޮތުން ބިދޭސީންނާ ދޭތެރޭ އިހުމާލުވާ ފަރާތްތައް އަދި ބިދޭސީން ގެނެސް މަގުމައްޗަށް އެއްލާލާ ފަރާތްތަކާ ދޭތެރޭގަ ހަރުކަށި ފިޔަވަޅުތައް އަޅާ، އެބޭފުޅުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން އިދާރީ ގޮތުން އަޅަން ޖެހޭ ޖުރުމާނާ ކުރުމުގެ ފިޔަވަޅުތަކާ އެއްޗެހި މިހާރު ގާނޫނީ ގޮތުން އެޅެމުން ދާނެ. މި ހުރިހާ ފްރޮންޓަކަށް ބަލާއިރުވެސް އަޅުގަނޑުމެން މި ތިބީ އިރާދަކުރެއްވިއްޔާ ދާން ޖެހޭ މިސްރާބުގަ. އަޅުގަނޑުމެންނަށް އަތުނުވާ ބައެއް ދިމަދިމާ އެބަހުރި، ފަހަތަށް ގޮސް ހުރި ބައެއް ދިމަދިމާ އެބަހުރި. އެ ސަބަބަކީ އެކަންކަމަށް ބޭނުންވާ އިންފްރާސްޓްރަކްޗަރ އަސްލު އަޅުގަނޑުމެން ހަވާލުވިއިރުވެސް ގާއިމް ކުރެވިފަ ނެތީ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޑްރަގް ރިހެބިލިޓޭޝަންގެ ސައިޑުން ބޭނުންވާ އިންފްރާސްޓްރަކްޗާ ވެސް އެ ދާއިރާއިން ބޭނުންވާ ރާއްޖޭގެ ނިސްބަތުން ބޭނުންވާ މީހުން ވެސް ތަމްރީނު ކުރެވިފައެއް ނެތް. އެހެންނު ވަރަށް، ވަރަށް ރަނގަޅު މަސައްކަތް ކުރާ ޕްރޮފެޝަނަލް ވަރަށް މަދު މީސްކޮޅެއް ވަރަށް އެކްސްޓެންސިވް މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އަދި ވަރަށް ރަނގަޅު އަޅުގަނޑުމެން ވަރަށް ފަހުރުވެރިވާ ފަދަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިހާރުގެ މިދިޔަ އަހަރާ މިއަހަރު އަދި ކުރިއަށް އޮތް އަހަރު މި ހާއްސަ ކުރަނީ މިކަމަށް ބޭނުންވާ އިންފްރާސްޓްރަކްޗާ މީހުން އިންސާނީ ވަސީލަތް ތަރައްގީކޮށްފަ އަޅުގަނޑުމެން މި ދައުރު ތެރޭގަ ބާކީ އޮތް ދުވަސްތަކުގެ ތެރޭގަ މި މައްސަލާގެ ޑިމާންޑް ރިޑަކްޝަނާ ހާމް ރިޑަކްޝަން ސައިޑުން ކުރަންޖެހޭ މަސައްކަތްތައް އެޗީވް ކުރުމަށް. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި މި އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މުލަކަތޮޅު މުލަކަށް ވަޑައިގަތުން. މި ރަށުން ހަމަ ރައީސަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަމުން މިދަނީ. ރަށުގެ ވަރަށް ގިނަ ރައްޔިތުން ރަށުގެ ބަނދަރުގެ މި ސަރަޙައްދަށް ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ރަށުގެ ކުދިބޮޑު ހަމަ ތުއްތު ވަރަށް ގިނަ ކުދިން ވެސް މީގެ ތެރޭގަ އެބަ ހިމެނިގެން ދާކަން ފާހަގަކޮށްލަން. މި ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްފަހު ދެން ކުރިއަށް ދާނީ ބައެއް މުހިއްމު މަޝްރޫޢުތަކުގެ ޢަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން މި ރަށުގަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ރަށުގެ ބަނދަރު އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ބަނދަރު ބޮޑުކޮށް ނެރު ޤާއިމްކުރުމުގެ މަޝްރޫޢު ފައްޓަވާ ދެއްވުމަށް އެ ޕްރޮޖެކްޓް އިފްތިތާޙުކޮށްދެއްވުން ކުރިއަށް ދާނެ. އެގޮތުން މި ހަމަ މަޝްރޫޢު ވެސް އިފްތިތާޙުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރަށް މުލަކުގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމާ މުލަކު ޞިއްޙީ މަރުކަޒަށް ބޭނުންވާ އިތުރު ވަސީލަތްތަކާ މުވައްޒަފުން ހަމަކޮށް ހިދުމަތް ރަނގަޅުކުރުމުގެ މަސައްކަތްވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާދެއްވާނެ. އަދި މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް ގިނަ ރަށްރަށަށް އަދި އަޅުމެންނާ އެކީގަ ހަމަ ގެދޮރިކަމާ ބެހޭ ވަޒީރުވެސް ހުންނެވުމާ އެކީގަ މި ވަޒީރު އަޅުމެންނަށް ފާހަގަކުރެވޭ ސަރުކާރުގެ ވަރަށް މުހިންމު ވައުދެއް އަތޮޅުތަކަށް ހައުސިން ގިނަ މަޝްރޫޢުތަކެއް ފެއްޓަވަން އިއުލާން ވެސް ކުރައްވާފަ. ކޮބާތޯ މި މަސައްކަތް ކުރިއަށްދާ ގޮތަކީ މިހާރު؟ އަޅުމެން ދެ އެކި މޮޑެލްތަކުގަ އިއުލާން މި ކުރީ. އޭގެ ތެރޭގަ މި ތަންކޮޅެއް މަދު 50 ޔުނިޓަށް ވުރެ މަދުވެއްޖެޔާމުން މި ބަޖެޓް ފައިނޭންސް ތެރެއިން، އެހެން ނޫނިއްޔާ ކޮންޓްރެކްޓަރ ފައިނޭންސުން ނޫނިއްޔާމު ލޯން ފައިނޭންސުން ހިންގާ ގޮތަށް. އެހެންނަމަވެސް މި ދިމާވި މައްސަލަޔަކީ ވަރަށް ގިނަ އަދަދެއްގެ 56 ރަށެއްގެ ބައިވަރު ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ އިއުލާން ކުރުން ޕްރޮޖެކްޓަކަށް ވާތީވެ، ގިނަ ރަށްރަށަށް ކުރިމަތިލި ކޮންޓްރެކްޓަރުން ކޮލިފައިއެއް ނުވެވޭ. އެހެންވީމަ، ދެން ކުރިއަށް ދެވޭނެ ގޮތެއް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުންދަނީ. އޭގެ ތެރޭގަ މި އަޅުގަނޑުމެން ސީދާ އަލުން ޓެންޑަރިން ޕްރޮސެސްއަކަށް ދިއުމުގެ ބަދަލުގަ ޕްރޮޕޯސަލް ހުށަހަޅަން ކުރިއަށް ދެވޭނެ ކަހަލަ ގޮތެއް ވޭތޯ ވެސް. އެ ހަގީގަތުގަ އެވަރުގެ ދައުލަތުގެ ބަޖެޓު ހަރަދު ކުރާ ކަމަށް ވަންޏާމު، އެހާ ބައިވަރު ޕްރޮޖެކްޓް ހިންގާނެ ކޮންޓްރެކްޓަރުން ވެސް އެކަށީގެންވާ ފެންވަރެއްގެ ކޮންޓްރެކްޓަރުން ތިބުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ވާތީ. އެހެން، އެހެންކަމުން އަނެއް އެ ތައްޔާރުވުމަށްޓަކާ އަނެއްކާވެސް މަސައްކަތްތަކެއް މި ކުރަނީ. ދެން މީގެ ތެރޭގަ ތިބި ކޮލިފައި ވާ ކޮންޓްރެކްޓަރުން، ކޮލިފައި ވާ ކޮންޓްރެކްޓަރުންނާއެކު ކުރިއަށް ދިއުމަށްޓަކާ ޓެންޑަރ ބޯޑުން ނިންމީމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް މިހާރު ދިމާވެފައި އެންމެ ބޮޑު ޗެލެންޖަކީ އެ ޓެންޑަރ އުސޫލުތަކުގަ ވާ، މާލިއްޔަތު ގަވާއިދުގަ، މާލިއްޔަތު ގަވާއިދާ ޕްރޮކިއުމަންޓް އުސޫލުތަކާ އެއްގޮތަށް ކޮލިފައިވާ ކޮންޓްރެކްޓަރުން އެކަށީގެންވާ އަދަދަކަށް ނެތުމުގެ ސަބަބުން ދިމާވި ދަތިތަކެއް މިހާރު މިއަންނަނީ. އެހެންނަމަވެސް ސަރުކާރު މަސައްކަތް މި ކުރަނީ ވީހާވެސް އަވަހަކަށް ކޮންޓްރެކްޓަރުންނާ ހަވާލުކޮށްގެން މަސައްކަތް ފެށޭތޯ. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މި ސަރުކާރުން މި ދޫކުރާ ހައުސިން ލޯންގެ ތެރެއިން ވެސް ވީހާވެސް އަވަހަކަށް ދީގެން ވީހާވެސް އަވަހަކަށް ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފެށޭތޯ. އެހެންވެ އެ ތަފާތު އެކި އެކި ޕްރޮގްރާމްތަކުގެ މަސައްކަތް ކުރިއަށް އެބަ ދޭ. އޭގެ ތެރޭގަ އެ މަސައްކަތް މި ހަގީގަތުގަ 56 ރަށުގެ މި ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ އިއުލާން ކުރި ކުރުމަކީ. އޭގެ ތެރެއިން ބައެއް ރަށްރަށަށް މިސާލަކަށް ކުޅުދުއްފުށި ކަހަލަ ރަށްރަށަށް އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ކޮންޓްރެކްޓަރ ނުލިބޭތީވެ، އެޗްޑީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް އަޅުގަނޑު މި ކުރަނީ. އެހެންވެ، އެކި ގޮތްގޮތުން ވީހާވެސް އަވަހަކަށް ހައުސިން މަޝްރޫއުތައް ހިންގޭނެ ގޮތެއް ވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ. ދެން ވަރަށް ގިނަ ރަށްރަށުން ފާހަގަކޮށްފި ފެނާ ނަރުދަމާ ފަދަ މަޝްރޫއުތައް މަޑުޖެހެމުން މި ދާ ދިޔުން ސަރުކާރުގެ ތެރެއިން ކިހާވަރަކަށް އެބަ މަސައްކަތް ކުރައްވާތޯ މި މަޝްރޫއުތައް އަވަސް ކޮށްދެއްވުމަށް؟ ހަގީގަތުގަ އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ ވަރަށް ބައިވަރު ޕްރައިވެޓް ކޮންޓްރެކްޓަރސްތަކަށް ހުރީ ޕްރޮޖެކްޓްތައް ހަވާލުކޮށްފަ. އޭގެ ތެރެއިން ހާއްސަކޮށް ފާހަގަކޮށްލަން ފެނަކަޔަށް ހަވާލުކޮށްފައި 20 މަޝްރޫއެއް ހުއްޓިފައި. ދެން އެ މަޝްރޫއުތައް އަޅުގަނޑުމެން މި ބެލީ ވީހާވެސް އަވަހަކަށް އެ މަޝްރޫއުތައް އެ ކޮންޓްރެކްޓަރުން ލައްވާ ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ވޭތޯ. އެހެންނަމަވެސް އެ ކޮންޓްރެކްޓަރުން ދިމާވެފައި ފައިނޭންޝަލް ދަތިތަކާ އެ ހުރިހާ ކަމަކާ ހަގީގަތުގަ ޕްރޮޖެކްޓްތައް ކުރިއަށް އެކަށީގެންވާ މިންވަރަކަށް ނުގެންދެވޭތީ އަޅުގަނޑުމެން ވަރަށް ބައިވަރު ޕްރޮޖެކްޓްތައް ޓާމިނޭޓް ކޮށްފަ އެމްޑަބްލިއުއެސްސީއާ އެއްކޮށް ވެސް ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. އެހެންނަމަވެސް ހަގީގަތު މި ދައްކަނީ ވަރަށް ބައިވަރު ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ. އެމްޑަބްލިއުއެސްސީ ވެސް އަޅުގަނޑުމެން ފެނަކައިން ޓާމިނޭޓް ކުރި 20 މަޝްރޫއު އަޅުގަނޑުމެން އެމްޑަބްލިއުއެސްސީއާ މި ހަވާލު ކުރީ. އެހެންވެ އެ ހުރިހާ މަޝްރޫއެއް އެއްފަހަރާ ފަށައިގެން ކުރިއަށް ގެންދިއުމަކީ އެ ކުންފުނިތަކުގެ ވެސް ކޮންމެވެސް ވަރެއްގެ ދަތިތަކެއް ކުރިމަތިވެފަ އޮތް ކަމެއް. އެހެންނަމަވެސް މިހާރު ހުރިހާ ރަށެއް ކަހަލަ ގޮތަކަށް މޮބިލައިޒް ވެފަ، މިހާރު އެމްޑަބްލިއުއެސްސީ ދިމާވެގެން އުޅޭ މައްސަލައަކީ އެ މަސައްކަތް ކުރުމަށް ބޭނުންވާ ލޭބަރުން ހޯދުމަށް ދަތިކަން. އެހެންނަމަވެސް ލޭބަރުން ލިބޭ މިންވަރަކުން ވީހާވެސް އަވަހަކަށް އެ މަސައްކަތް ފަށަން ކުރިއަށް ގެންދެވޭތޯ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުވެވަޑައިގެންފަ ވަނީ 2026 ނިމެން ވާއިރަށް ހުރިހާ ރަށަކަށް ފެނާ ނަރުދަމާގެ ޚިދުމަތް ފޯރުކޮށް ދެއްވުމަށް. އެހެންވެ އެކަމަށްޓަކާ އެމްޑަބްލިއުއެސްސީ ވެސް އަދި ސަރުކާރުގެ އެހެން ކުންފުނިތައް ބޭނުންކޮށްގެން ވެސް އަޅުގަނޑުމެން އެ ލަނޑުދަނޑި ހާސިލް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރިއަށް ގެންދާނަން. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މުލަކަތޮޅު މުލަކަށް ވަޑައިގަތުން އަދި ރައީސަށް މި ރަށުން މަރުޙަބާ ދެންނެވުން. އަދި ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ މި ބަނދަރު ސަރަޙައްދަށް ހަމަ އައިއްސަ ތިބިކަން ފާހަގަކޮށްލެވޭ. ވަރަށް ގިނަ ވަގުތު ރައްޔިތުންނާ ސަލާން ކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ހޭދަ ކުރެއްވީ. އަދި މިރަށުގަ ދެން އޮންނާނީ މިރަށުގެ ބައެއް ތަރައްގީގެ މަޝްރޫއުތައް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވުން. އެގޮތުން ރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމަށް މި ކުރިއަށް ގެންދެވޭ މަޝްރޫއުގެ މަސައްކަތް އިފްތިތާޙް ކުރުމާ، އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގަ ސިއްހީ ހިދުމަތް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ މަސައްކަތް އެކަން ފައްޓަވާދެއްވުން ވެސް ކުރިއަށް ދާނެ. އަދި މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން އޮންނާނީ މިރޭ 21 ގަޑި ސުންމިނެޓުގަ. އެގޮތުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ އިތުރަށް ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރާނެ. އަދި މިހިސާބުން ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމުގެ ބައި މި ނިންމާލީ. އެހެންނަމަވެސް ދެން ކުރިއަށް ދާނީ ރަށުގެ ބައެއް މުހިއްމު މަޝްރޫއުތައް އިފްތިތާޙްކުރުން. އަޅުމެން ހަމަ އެ ރަސްމިއްޔާތުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުލަކަތޮޅު މުލަކަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް އެ ރަށުން ހޫނު މަރުޙަބާއެއް ދެންނެވި މަންޒަރު. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ކުރިއަށް އޮތީ މުލަކުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތަކެއް ފެށުމުގެ ރަސްމިއްޔާތު. އެގޮތުން މި ބަނދަރު ބޮޑުކޮށް ނެރު ގާއިމްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ޕޮލިސް ސްޓޭޝަންގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތާ މުލަކު ސިއްހީ މަރުކަޒުގެ މަރުކަޒަށް ބޭނުންވާ އިތުރު ވަސީލަތްތަކާ އަދި މުވައްޒަފުން ހަމަކޮށް ޚިދުމަތް ރަނގަޅުކުރުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވުމާ އަދި މީގެ އިތުރުން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ވެސް ކުރިއަށްދާނެ. މިރޭގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އިރުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ މި ބައްދަލުވުންތައް. އެގޮތުން މި ބައްދަލުވުންތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މި ތަރައްގީއަށް އަދި ރަށުގެ ތަރައްގީއަށް މި ކުރިއަށް ގެންދަން ބޭނުންފުޅުވާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ރަށުގެ ރައްޔިތުންނާ ހިއްސާކުރައްވަމުން ގެންދަވާ. އަދި މިހާރު ހަމަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާއިރުގަ ރަށުގެ ރައްޔިތުންނަށް އެމަނިކުފާނާ ހިއްސާކުރަން ބޭނުންފުޅުވާ ކަންކަން ހިއްސާކުރެވޭ ކަމަށް ވެސް ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރައްވަނީ ވެސް މި ބޭނުމުގައި ރަށުގެ ތަރައްގީގަ މި ކުރިއަށް ގެންދަން ބޭނުންފުޅުވާ މަޝްރޫއުތަކުގެ މި ކުރިއަށް ގެންދިއުމާ ގުޅޭގޮތުން ރައްޔިތުންގެ ހުރި ޚިޔާލުތައް އެމަނިކުފާނު ބައްލަވަން ބޭނުންފުޅުވާތީކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މީ މުލަކުގެ ބަނދަރު ބޮޑުކޮށް ނެރު ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. އާދެ، މީ މުލަކުގެ ބަނދަރު ބޮޑުކޮށް ނެރު ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ، އޮނަރަބަލް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ މުލަކު ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް، މުލަކު ކައުންސިލް ރައީސް އަޙްމަދު ޖަމާލް، އަދި އެމްޓީސީސީގެ އެމްޑީ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ކުރިއަށް ދެން އޮންނާނީ މުލަކު ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ މުލަކުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މުލަކަށް ވަޑައިގެން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ކުރިއަށް ދިޔަ މަންޒަރާ އަދި މީގެ އިތުރުން މުލަކުގެ ބަނދަރު ބޮޑުކޮށް ނެރު ޤާއިމްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. ދެން ކުރިއަށް އޮތީ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ މުލަކުގެ ޞިއްޙީ މަރުކަޒުގެ ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެކި ދާއިރާތަކުން ރަށްރަށުގަ ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫޢުތަކުގެ މި ފެށުން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ކުރިއަށް ގެންދަވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން ހަމަ ރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަން ބޭނުންވާ މަސައްކަތްތަކުގެ ތެރެއިން މި ވަގުތަށް ކުރިއަށް ގެންދާ ބައެއް މަޝްރޫޢުތައް އެ ކަމަކާ ގުޅުންހުރި ކުންފުންޏަކާ ހަވާލުކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ ގޮތުން މަސްވެރިކަމުގެ ދާއިރާގެ ބައެއް މަޝްރޫޢުތަކާ އަދި މީގެ އިތުރުން ސިއްހީ ދާއިރާއާ ކުޅިވަރުގެ ދާއިރާގެ މަޝްރޫޢުތައް ވެސް އެކި އެކި ކުންފުނިތަކާ ހަވާލު ކުރެވިގެން މި ދަނީ. މީގެ ތެރޭގަ ހަމަ ސަރުކާރު ހިއްސާވާ މާ ކުންފުނިތައް ހަމަ ހިމެނޭ. މީގެ ތެރޭގަ އެމްއޭސީއެލްއާ، ފެނަކަ ކޯޕަރޭޝަންއާ، އާރްޑީސީއާ އަދި މީގެ އިތުރުން ހަމަ މި ސަރުކާރުގެ އެސްޓީއޯ ވެސް ހަމަ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ. މި މަޝްރޫޢުތައް ސަރުކާރުގެ ކުންފުނިތަކުން ކުރިއަށް ގެންދާ އިރުގަ ރަށުގަ މި ކުރިއަށް ގެންދެވޭ ބައެއް މަޝްރޫޢުތަކުގަ މި އެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތުތައް ރައްޔިތުންނަށް ލިބިގެންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކައުންސިލްތަކާ ބައްދަލުކުރައްވާއިރު އަދި މިހާރު ރައްޔިތުންނާ ބައްދަލުކުރައްވާއިރުވެސް، ރައްޔިތުން އެ މަޝްރޫޢަކާ ގުޅޭގޮތުން ބޭނުންފުޅުވާ ޚިޔާލެއް ރައީސާ ހިއްސާކުރުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. މިހާ ހިސާބުން ޕޮލިސް ސްޓޭޝަންގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު ތިޔަބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން މި ގެނެސްދެނީ މުލަކު އަތޮޅު މުލަކުގެ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ އަދި ހަމަ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރުގެ އިތުރަށް ކެބިނެޓްގެ މެމްބަރުންނާ އަދި ސަރުކާރުގެ އިސްވެރިން ވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ހަމަ އޭގެ އިތުރަށް މި ސަރަހައްދުގަ މަސައްކަތްކުރާ ފުލުހުން ވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިދަނީ ހަމަ މި ރަސްމިއްޔާތަށް ވަޑައިގަންނަވަމުން. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. ފާހަގަކޮށްލެވޭ ސަރުކާރުގެ ހަމަ ވަރަށް ބޮޑު އަމާޒެއް މިއަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދްމަތް ޤާއިމް ކުރެވިގެން ދިޔުމަކީ. އެގޮތުން މިހާރު ޕޮލިސް ޕޯސްޓް ހިނގަމުންދާ ރަށްތަކުގަ ވެސް ފުލުހުންގެ އިދާރާ ޤާއިމް ކުރެވި އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަކީ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އަޅުމެން މިހާ ހިސާބުން ވަގުތުން މި ގެނެސްދެނީ މުލަކުގަ ފުލުހުންގެ ޚިދްމަތް ފެށުމަށްޓަކާ ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތުގެ ފެށުން. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ، މި މުލަކު ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މި ދާއިރާގެ މެމްބަރު ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ދެން އޮންނާނީ މުލަކު ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. އާދެ، މާފު ކުރައްވާ، މި ރަސްމިއްޔާތު އޮންނާނީ މާދަމާ ހެނދުނު. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދޭ ކަވަރޭޖަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ މީމު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ކަވަރޭޖެއް. ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މީމު އަތޮޅުގެ މުލަކަށް ވަޑައިގެންފަ. މުލަކުގަ ބައެއް މަޝްރޫއުތަކުގެ ފެށުން ކުރިއަށް ގެންދިއުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންފަ ވާއިރުގަ، މިރޭ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ. އަދި މާދަމާވެސް އެ ރަށުގެ ބައެއް މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. އެއަށްފަހުގަ އެ އަތޮޅުގެ އެހެން ރަށްތަކަށް ވަޑައިގަންނަވާނެ. އަދި ތާ އަތޮޅުގެ ރަށްތަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތަކާ އަދި މީގެ އިތުރުން ހަމަ މި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މި ދެއްވާ މެސެޖްތަކުގެ މައުލޫމާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ކަވަރޭޖް މެދުވެރިކޮށް އަދި މީގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންގެ ޚަބަރުގަޑިތަކުގަވެސް ގެނެސްދެމުން ދާނަން. މިވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލާފަ ކިޔަލާނަން.